នៅក្នុងភូមិពុកគុំឃុំស្រែព្រះស្រុកកែវសីមានៃខេត្តមណ្ឌលគិរីនេះក្រុមអ្នកភូមិលើកឡើងថាជីវភាពរស់នៅរបស់ពួកគេកំពុងរងផលប៉ះពាល់យ៉ាងខ្លាំងដោយសារការបាត់បង់ព្រៃឈើដែលពួកគេពឹងអាស្រ័យលើលោកបណ្ណាខ្វើគឺជាអ្នកភូមិជនជាតិពុនងម្នាក់នៅទីនេះព្រៃឈើសម្រាប់របស់យុទ្ធសាស្ត្រដែលជាប្រវត្តិសម្រាប់ពឹងដោយថាទីមួយចូលទឹកជាដើមពឹងនឹងសម្រាប់ដោយថា ជីវភាពក្នុងគ្រួសាររបស់ជីវរដ្ឋនៅក្នុងភូមិនឹងបាទដល់ពេលគេបង្កើតក្រុមហ៊ុនទៅធ្វើជាកាត់ឈើយកលក់ទៅមូលទៅមូលនឹងដែលឈើអ្វីផ្សេងផ្សេងនឹងវាឈូសឆាយដីទៀតវាក្នុងព្រៃក្នុងជីវរដ្ឋនៅវាអត់មានផលប្រយោជន៍ជូនចំពោះជីវរដ្ឋទេដោយអ្នកភូមិជនជាតិដើមភាគតិចជាច្រើនទៀតដែរនៅទីនេះលោកបណ្ណាខ្វើមានប្រសាសន៍ថាក្រុមអ្នកភូមិមិនអាចធ្វើអ្វីបានដើម្បីបញ្ឈប់ក្រុមហ៊ុនវៀតណាមម
vì tha thì tha bà loi cặp hay bọn ai mới hiện bậc cậy mùi kì đọc về chẳng bộ trong chiếc bộ rót bà tha thì tha bà cặp nó dương miền tơ hay miền tơ dương nó bỏ pri ở chờ hay dương miền miền tơ nơi tam phơi khăn lo oi làn cần nó ở ta chẳng đầy nó oi tục oi rót thơ ta chiếc bộ rót mạnh nơi thế miền tơ chẳng bộ hiểm dây miền tơ chẳng rót ngày chẳng bà tha về ở chấm nưa hay rót ngày Mình đồn kỳ rí cứ chỉ khai đại sản bộ bởi chơi môi nơi khả nông bà tế Campuchia. Hai có chỉ tập đầy cầm nát rồi bỏ chân chết đám phiện tạch chỉ tràn. Bởi chỉ chôn nơi tì nít bằng phải chỉ xâm khăn từ lời bởi chơi nâng an ốc phòl bởi chơi. Đồ chỉ vó, táo, tập mốn nâng cho tập chế đàm xâm rạp cà rô nơi bởi trăm ngày rồi bỏ phụ kỳ. Còn tái bởi chơi sạng công nơi khả nông đồng bọn ninh A An Thà. Cả cặp chớ bị xâm nạ cho môi nâng cổ rộng hốn bán cầm phông bằng plan chỉ vừa phiệp nâng chỉ vật đồn mới tam bạc bởi ni rồi bỏ phụ kỳ. กรมแม่ภูมิเลือกลังทานกบาลมนตรีรัฐบาลประเชิญนักอัญญาโทมูลฐานมันตรำตายมันอาเปอร์จมพูกากับบังพลันประเชิญปนนตีคือไทม์ตังช่วยกาเปียพอลประโยชน์เอาชมวยนักกรมหุ่นกับเชิญเตียดพองลูกตรับเทิมคือจีอนุประเทียนในเดคลีในจุนเชิดตามเพียงแต่ในตีนี้อัญญาทอนนั่งให้เนี่ยจำเจริญเจตได้ได้จังพลันชีพรันเจียจำเตยอัญญาทอใส่เตี้ย อย่าท้อนะฮะปกติลุยคลั่งจริงเกยโยเลยปีกรมพลในขนมดมนาฬิกาปอดมีนมวยกาปีเปิดทำไมนี้แต่การดมบอลได้เนี่ยภูมิฬิกาทำเป็นการกับเชือกเขาฉบับในยกปอดมีนวิกรมได้รวมจังในยกปอดมีนวีโอเอมเนี่ยได้แต่บ้านกรมนกบาลประดับดอยอวดจังนี้ข้อดมนาเหมือนเอาโจทย์ขนมดมบอลนู่นใช่ก่อนบ้านฮะข้อดมนาวองสั้นบัตรสั้นยี่วองมีนฉบับสำรับฉลองการเตรียมเตรียมการเปลี่ยนสั้นสกุลบอง โอ้ยยังไอ้กล้องก้อนเชียร์มันจังยังก็เธอตามบอลเชียร์ก่อนนะโอเคนั่นยังไปชมถึงบอลเลยกาบ้านอัดบ้านเลยบ้างอัดบ้านเลยบ้างจังจังเชียร์มวยเมย์ยังเมย์ก่อนเอาสิ่งเชียร์ยังได้จังบอลจังเชียร์มวยเมย์ยังมันได้ยังเธอตามบอลเชียร์ก่อนคุณนายก็เนี่ยไปเชียร์บอลเมย์ก็ช่วยเก็บบอล ปัจจุบันนี้ผู้ยืงกับปงแต่สนิทขนมเปรย์เป็นตายผู้ยืงเตยบานหามควอดดอยกรมอนุญาโทได้บำเพ็ญดอยอาวุธจับครูนพองได้ผู้เก็บเป็นโยธาอนุญาโทถนัดเลือเมรบอบผู้ควอดนั่นคือมันอนุญาตให้ผู้ยืงโจทย์ขนมเปรย์ดำไปเป็นนัดเมลเชิดได้ประจิจุนอ่างทางกับปงเตยบานกลับโดยข้อฉบับนุเตบาน แต่มิ้นจุ่มนุยปีดำนางสังคมจุ่มจุ่มตามเพียรแต่เนี่ยได้ยกความเวียนวิวเอ้บ้านคนฟองโจทย์ตะนองตะบอลตะบอลตีนสายตะบอลเรียงตะนาวได้กรมกบาลประดับดอยอาวุธจิตไม่เตียนจังปองกูแต่สตาร์จำก้อนมาสำรับสำรวจดอสไลสันเมื่อตาอย่างไม่บ่าชุบสันบ่ช่องคอยเชื่อมนุ่งยืนในขนมสองยืนตะนองนี้น้องเต๋จำสตาร์ก้อนตันเต๋ก้อนดอสไลอย่างไม่ไอ้พวกยังขนมเนียนจุ่มมูลฐานยังก่อนคอดถ้าเอาเต๋จำก้อนมาดอสไลก้อนสำรับรู้อย่างไม่เป็นน้องอะไ
ខ្ញុំមិនអាចបោះស្រាយបានទេបងអាចបោះស្រាយបានទេខ្ញុំមិនដឹងទេខ្ញុំស្នើគូនចៅទេបងលោកកៅសវុតដែលបានដឹកនាំកម្លាំងនគរបាលក្នុងប្រតិបត្តិការរៀបរៀងក្រុមអ្នកយកព័ត៌មាននេះមានប្រសាសន៍ថាលោកធ្វើតែតាមបទបញ្ជាពីថ្នាក់លើរបស់លោកតែប៉ុណ្ណោះ ខ្ញុំសួរប្រជាជនណាអញ្ញាញោមអ្នកថាណាប្រជាជនក៏ថាអញ្ញាធនអ្នកស៊ីសុខបើកដៃឲ្យឈ្មោះយើងចូលខ្ញុំមិនដឹងដែរតាមនេះទេបើមានស៊ីសុខដូចគេគាត់ចោតចឹងមែនទេខ្ញុំមិនដឹងមេឃុំស្រែព្រះលោកចាប់ពេដែលបានព្យាយាមកិច្ចពីអ្នកយកព័ត៌មានតែមិនអាចកិច្ចបាននោះមានប្រសាសន៍ថាលោកមិនអនុញ្ញាតឲ្យអ្នកយកព័ត៌មានចូលក្នុងតំបន់នោះ
Đời xa tại phố kê kìm kè ảnh nhạc bị nạc lừa bỏ lục. Lục chấp bế có bàn xin xong chú mua nhạc phùm đã bàn chọt vào càng lục thay bàn phật phật âm phơ bộ cửa lùi nụ. Hãy nị nạ khiêm chong kê ảnh chọt khiêm nắng. Ôi chú khiêm màu. Nhưng hãy bà xin bắt nhắn. Ôi tìm miên phô ta. Nhưng ạc hiếm hơi tù khởi trời. Nâng ơi. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool Để không bỏ lỡ những video hấp dẫn. Nơi phê đạp bộ kê rìa ca prap ảnh nhạc thông bộ lực thân chứa môn âm phí phán ca lạc bạp bầy nơi khổ nằm bọn đàm miên ca song sái thay miên ca cặp âm phán bầy chơ khổ chú bạp nút. Cảm ơn các bạn chơ tăng tại đăng môn, hỏi bàn chạy trên phí đồng bọn nút môn phê đạc rộng nhạc phùng tự đo. Lúc ai mà sụp hẹa cứ chứa môn trái xâm rộp xâm ruồn nên mình chạy môn đồ lọp rộng chú bạp xâm rạp xạ cốm bởi trăm khai môn đồ l bờ sân chia mình tray anh nhà thơ quạt miền chăn tẹt quạt cà phê phò và gió chiết cà phê phò pressure cà phê sạc cúng quạt mình rìa riang ăn cà cà rạt thải ban nâng cầm nhẹ sa pòn miền tây giờ pòn miền bắc nơi mòn này lời chẳng bàn như khi tháp hai chỉ miền phò và gió bẹp pòn chỉ mùi cầm chun tu chật đất là cà phê phò pressure ban phụ quạt rìa riang chia riêng rìa riang dương hơi rìa riang tiệt mình ở những chỗ tới nơi mòn để cà phê phò pressure này bà กูแต่กัดมาอ๋อลูกนายก็ยิ่งเถื่อการใจเด็กกากระดมเนี่ยพุ่มปุกกงนั่งประเจี๊ยสหกรมจนเจ็ดดามเพียรเต็มเซมเซนจิจารันติดบานเลือกเนี่ยล้างมาต่อวานในสลาขัดนี่ดำใบเตรียมตีอัฐนาดักนอมขัดที่เราดำนอสลายตุกีจิกาชลายตอบดำเนินการเตรียมตีระบบกรมเนี่ยพุ่มจนเจ็ดดามเพียรเต็มอย่างนี้ลูกยมลุกอภิบาลรองขัดมันดุลกิริมีประสาทา กรมพลในกิจกับเปรย์นี่คือกิจกับติดตามจับมากกิมเมียนจับมากวิริยรัฐไทยบ้านเอากับอันนั้นกิจกับเอามันคงตีปัจจัยบอมโอนเยอะแต่กับดาวเวียอัดจับมากเวียขอดจับมากลูกสารุรัตนานี่รองรัฐบาลไปเชื่อประจำขัดบรรลุกิรินี่มาทลายทางกลุ่มโลกนั่งมันไตรระบาดโลกผมได้เปรียบปอนการตัดสินสมโนปิกรมกับเชื่อนามุติ จำพวกเงินทลายแต่จำพวกมันไตรจอมเต้เบอร์มือมันไตรนาได้เป็นก้อนมันเป็นพอตังแกะสไลด์ส่งออนโลกเรียกการมอกยมหนึ่งมือวิธีนาการรัฐบาลหนึ่งจัดการมันไตรนุบ่าได้เพื่ออนุวัติวิธีนาการรัฐบาลแล้วก็บอกแปะก้อนคนทั่วอย่างไม่จะนักแปะก้อนอะไรแต่ละการเบอร์อันนั้นแปะก้อนพอตังแกะสไลด์มันไตรไปยืนเป็นพอตังแกะสไลด์ที่ยืนมันอาจจะแต่ได้ในยีเจ้าหน้าที่หนึ่งนุบบ้านเลยมา ทำไมเจ้าทำไรก็เจ้าตลอดที่เราทำมาเฉยๆลูกก็ได้น้องเพื่อมันอาจจะลายหรือบานได้หรือแบบปอนนะพวกอันนั้นแบบทอมบ้านปัญหาเจ้าอันนี้คือต่อแต่มีพ่อตาหรือเพลย์ตลาดก้าต่อมีพ่อตาจะสไลด์บางทีอาจจะเจ้าบางทีเหมือนจะตัดดาวนี่ยีอันนี้บานได้ทอมบ้านหมดมันนึกยิงจังยิงไม่ก็บานนะบางทีการอันวอร์ดจะสไลด์คือมันงี้โดยยิงหมดยิงยี่เลย ลูกเราเป็นผู้สร้างลูกเชื่อมสายบ้านถูกบริการอะไรที่กรมควบคุมในกรมบ้าบ้าผู้เชื่อมบ้าเป็นรายงานทางไอ้ผู้เชื่อมผู้เชื่อมมาได้เลยที่ไอ้ยังนาก็ได้ประชีสะกรมจนเชื่อตามเพียรแต่ในตีนี้ในใจท่าผู้เก๋มันจังเพื่อจะการมาก่อสิชนัวและกรมคนไอ้กิจนามวยตีไปบ้านตัดตู้ได้เป็นกาคาฟีประชื่อดำใบไอ้ผู้เก๋ไอ้บรรทออชีวิตรวมในระบบล้วนนังคนใจผู้เก๋บ้านต่อตะมุกเตียดปีขาดมันโดนเกลี้ยงเชื่อมสายมือนี้ฟิโอย